আপু, তোমার কপালো বিয়া নাই। আমার নানা আছইন লন্ডন, 80 বয়স মনে হয় বুঝাইতে চাইছইন এই যে। ও এখান কথা কইলায় নি রে বাবাই, কও চাইন, দেশো কিতা ফুয়াইন্তর অভাব আছে নি? লন্ডনি বুড়া বেটা আমি কেনে বিয়া করতাম? এ দূর যা, হর। হ্যালো গাইস, কিতা কররা সবে? আশা করি আপনারা হকল খুব বেশি ভালা আছো। গাইস, আজকুর ভিডিওত আমরা কথাবার্তা করমু আমরার সিলেটি আঞ্চলিক নাটকর এক জনপ্রিয় অভিনেত্রী কাজলি সম্পর্কে। গাইস, আমি আশা করিয়ার আজকুর ভিডিওত আপনারা যারাও ক্লিক করছইন, তারা সবে কাজলিরে খুব ভালা করিও চিনইন। তো ওটার লাগি আজকুর ভিডিওত আমরা কাজলি সম্পর্কে কোনো আলতু ফালতু তথ্য না দিয়া ওনার ব্যক্তিগত জীবন সম্পর্কে কিছু অজানা তথ্য দেওয়ার চেষ্টা করমু। যেমন মনে করউক্কা, ওনার বাড়ি গাড়ি, বিয়া শাদি, সয় সম্পত্তি, লাইফস্টাইল, নাম কিতা, আসল নাম কিতা, কোন সময় থাকি নাটক শুরু করছইন, সবটা কভার করার চেষ্টা করমু আজকুর ভিডিওত। তো আশা করি আপনারা ভিডিওটা first to last পর্যন্ত দেখবা। আর গাইস, এই চ্যানেলো যদি আপনে নয়া আইয়া থাকইন, তাইলে প্লিজ সাবস্ক্রাইব করি লইবা, কারণ এই চ্যানেলো আমরা সব সময় lifestyle video upload করমু, আর বিভিন্ন মানুষর নয়া নয়া লাইফস্টাইল থাকি আপনে অনেক কিছু শিখতে পারবা। তো ওটার লাগি আপনার ইচ্ছা থাকলে আপনে চ্যানেলটারে সাবস্ক্রাইব করতে পারইন। তো গাইস, চলউক্কা আমরা মেইন পয়েন্টো যাই। তো গাইস, চলউক্কা আমরা পয়লা কাজলির রিয়েল নামটা জানিলাই। তো কাজলির রিয়েল নামটা অইলো গিয়া এনি শোভা। আমরা সবাই তানে মায়া করি কাজলি নামে ডাকি বা সবে আমরা চিনি। তো গাইস, কাজলি অইলা সিলেটি নাটকের অন্যতম একজন অভিনেত্রী। তার ইয়াং স্টাইল, তার বাদে মেকআপ, আরো বিভিন্ন টাইপর সুন্দরতা দেখিয়া তানে অনেক মানুষে ভালা পাইন আর অনেক মানুষর দিলর মাঝে তান জাগা করি লইছইন। তো গাইস, কাজলি জন্মগ্রহণ করেন বাংলাদেশ সিলেট। তো গাইস, কাজলি জন্মগ্রহণ করেন 1993 সালে সিলেটে, আর এই হিসাবে তান বর্তমান বয়স অইলো গিয়া 27 বছর। গাইস, কাজলি শুধুমাত্র সিলেটি নাটক না, তাইন শুধুমাত্র সিলেটি নাটক ছাড়াও আরো বিভিন্ন নাটকে তাইন অভিনয় করছইন, যেমন পিওর বাংলা তাইন নাটকে অভিনয় করছইন। তো তাইন শামীম হাসান সরকারর লগেও বাংলা নাটকো তাইন অভিনয় করছইন। তো গাইস, কাজলি লেখাপড়া করছইন 12 পর্যন্ত। গাইস, কাজলির ফ্যান ফলোয়ার কিন্তু খুব বেশি। শুধুমাত্র বাংলাদেশ সিলেট না, তান ফ্যান ফলোয়ার আমরার ভারতো খুব বেশি আছে। আর সবে তানে কাজলি নামেও চিনইন, অন্য নাম কইলে কিন্তু কেউ তানে চিন পাইতো নায়। কারণ তাইন অউ ক্যারেক্টার দি জনপ্রিয়তা পাইছইন, আর অউ ক্যারেক্টার দি তাইন নাটক কররা আরো আগে দিও করবা তাইন কইছইন। গাইস, আরেকটা বিষয় এখানো আছে, কাজলিরে বেশিরভাগ মানষে বা বেশিরভাগ নাটকো আমরা দেখতে পাই টেরা মিয়ার লগে তাইন নাটক কররা। টেরা মিয়ার লগে জুড়ি বান্ধিয়া তাইন নাটক করা দেখিয়া অনেকে মনে করেন তারার মাঝে কোনো রিলেশনশিপ আছে আসলে। তো আসলে এমন কিচ্ছু না, আমরা টেরা মিয়ার লাইফস্টাইলো কইছি যে টেরা মিয়ার আসলে তাইন দুই হুরুতার বাপ, তাইন আরক জোয়ান ফুড়ির লগে কিলা লাইন মারবা, বেটিয়ে বুধবাইলে ছেঁচিলিব, তো ওটার লাগি তাইন কোনো ইয়েও করেন না, তারা শুধুমাত্র ফ্রেন্ড হিসাবে নাটক বানায়। আর গাইস, কাজলি এখন পর্যন্ত তাইন বিয়া শাদি করছইন না, তাইন একজন সিঙ্গেল। তবে তানে একবার কওয়া অইছিল লন্ডনর একটা বুড়া বেটারে বিয়া করবার লাগিয়া, তাইন অনেক রাগ করি কইছইন, দেশো কিতা বেটাইন পানি খাইছে নি? দেশো তো ফুয়াইন থাকতে তাইন লন্ডনি বুড়া বেটারে বিয়া করতা। আপু, তোমার কপালো বিয়া নাই। আমার নানা আছইন লন্ডন, 80 বয়স মনে হয় বুঝাইতে চাইছইন এই যে। ও এখান কথা কইলায় নি রে বাবাই, কও চাইন, দেশো কিতা ফুয়াইন্তর অভাব আছে নি? লন্ডনি বুড়া বেটা আমি কেনে বিয়া করতাম? এ দূর যা, হর। তো গাইস, চলউক্কা এখন আমরা জানিলাই কাজলির আসলে প্রতি মাসে ইনকাম কত টেকা করইন। তো গাইস, এগুলো আসলে কোনো সঠিক তথ্য পাওয়া গেছে না, কারণ এসব তথ্য মানষে শেয়ার করইন না। তো যতটুকু তথ্য পাওয়া গেছে, তান মাসিক ইনকাম অইলো গিয়া 15 থাকি 20 হাজার টেকা প্রতি মাসো। আর গাইস, এই ভিডিওতে যতগুলা তথ্য দেওয়া অইছে, সবগুলা তথ্য সোশ্যাল মিডিয়া থাকি পাওয়া তথ্য। তো আপনারা কোনো তথ্যরে সিরিয়াসলি নিবা না। আর আমার যদি কোনো বিষয় মিস অইয়া থাকে, কমেন্টো আপনারা অবশ্যই কইবা।